హాయ్ అండి. వెల్కమ్ టు విజయ్ బేరి టీవీ. ఈరోజు మేము మీకోసం తక్కువ బడ్జెట్‌లో ఉన్న 120 గజాల ఒక మంచి ఇండిపెండెంట్ హౌస్ తీసుకొచ్చాము. ఫేసింగ్ చూస్తున్నట్టయితే ఈస్ట్ ఫేసింగ్ వస్తుంది. ప్లాట్ డైమెన్షన్ వచ్చేసి 33x33. ఎక్సలెంట్ డైమెన్షన్. 2 BHK ఇండిపెండెంట్ హౌస్. ఈ ఇంటికి ముందే 30 ఫీట్ వైడ్ రోడ్ ఉంది. 100% వాస్తు, అలాగే క్లియర్ టైటిల్. మంచి క్వాలిటీ మెటీరియల్‌తో ఈ ఇంటిని కన్‌స్ట్రక్షన్ చేశారు. మెయిన్ డోర్ చూసుకున్నట్టయితే 100% టేక్‌వుడ్‌తో డిజైన్ చేశారు. అలాగే పూజ గది కూడా సపరేట్‌గా ఇచ్చారు. కిచెన్ చూసుకున్నట్టయితే ఓపెన్ కిచెన్. ఈ ఇంటికి G+1 పర్మిషన్ ఉంది. మెయిన్ రోడ్ నుంచి కేవలం 100 మీటర్స్ డిస్టెన్స్‌లోనే ఉంటుంది. ఈ ఇంటి ప్రైస్ వచ్చేసి 56 లాక్స్ మాత్రమే చెప్తున్నారు. అంటే 56 లక్షలు మాత్రమే చెప్తున్నారు. 80% లోన్ కూడా వస్తుంది. ఈ ఇంటి లొకేషన్ వచ్చేసి కుర్మల్గూడలో ఉంది. థ్యాంక్ యూ.